จะอุทิศแก่พระศาสนา ก๋านงานครั้งนี้จัดขึ้นยิ่งใหญ่ จะถูกจารึกไว้ในพระศาสนา พี่น้องสองจังหวัดปฏิบัติสืบมา ได้ยึดเจตนาร่วมกึ๊ดร่วมสร้าง นะม่อนพระเจ้า ศรีสองเมือง อย่าก้านกุ้งรุ่งเรืองนั้นเนืองเหลือล้ำ และนอ ม่อนพระศรีสองเมือง ดอยนางแก้ว ใผก็ฮู้กั๋นแล้ว เกยไปแว่มากาย ซ้ำเป๋นเขตรอยต่อเจียงใหม่กับเจียงฮาย เจิญแม่ญิงป้อจายไปร่วมกั๋นเป๋นเก๊า มี 250 หัววัดหัววา จะแห่ครัวตานมาม่วนงานสรรเล้า เขตอำเภอดอยสะเก็ด และเวียงป่าเป้า พร้อมกับอำเภอใก้เคียง ขอเจิญจวนนักบุญนักศีลทุกท่าน พี่น้องจาวบ้านตี้ท่านได้ยินเสียง ไปร่วมงานตี้ม่อนพระเจ้าศรีสองเมือง ศาสนารุ่งเรืองเกิดตี้ดอยนางแก้ว ในวันตี้ 18 เถิง 20 มีนา 2565 ใก้จะมาเถิงแล้ว แลนอ ขอเชิญร่วมพิธีและร่วมงานบุญ งานยกยอดฉัตร ฉลองสมโภชเจดีย์ศรีสองเมือง เจดีย์ดอยตุงจำลอง เจดีย์ดอยสุเทพจำลอง และถวายทานศาลาพระเจ้าศรีสองเมือง ตลอดจนสิ่งก่อสร้างทุกอย่าง ณ ม่อนพระเจ้าศรีสองเมือง ดอยนางแก้ว เขตรอยต่อจังหวัดเชียงใหม่ เชียงราย ระหว่างวันที่ 18 ถึง 20 มีนาคม 2565 เจ้าภาพการก่อสร้างโดย คุณแม่จันทร์ฟอง กิ่วแก้ว พร้อมลูกหลาน บริษัทเพชรอินทรีย์ทรานสปอร์ต จำกัด บริษัทเขมรัฐทรานสปอร์ต จำกัด และคณะศิษยานุศิษย์พระเดชพระคุณ พระพรหมมงคล หลวงปู่ทอง สิริมังคโล อดีตเจ้าอาวาสวัดพระธาตุศรีจอมทองวรวิหาร พร้อมทั้งพี่น้องประชาชนทั่วทุกสารทิศที่ได้ร่วมจิตอันเป็นกุศล พร้อมใจกันทุกคน สร้างสิ่งก่อสร้างต่างๆ ไว้เป็นสมบัติของชาวพุทธทั้งประเทศ ณ ม่อนพระเจ้าศรีสองเมือง ดอยนางแก้ว สมแล้วดังเจตนาของเถราจารย์ในอดีตสืบสานแนวคิดครูบาอาจารย์ พระเดชพระคุณ พระสุธร ปริยัติวิกรม ทรัพย์นรินโท อดีตเจ้าคณะอำเภอเวียงป่าเป้า และพระเดชพระคุณ พระเทพวิสุทธิคุณ กุศล คันธวโร อดีตเจ้าคณะจังหวัดเชียงใหม่ กำหนดการดังต่อไปนี้ วันอาทิตย์ที่ 13 มีนาคม 2565 ขึ้น 11 ค่ำ เดือน 6 เหนือ ตานตุงสองอำเภอ ปักตุง ปักจ้อ ตั้งเจตนางานบุญตลอดทั้งวัน วันศุกร์ที่ 18 มีนาคม 2565 แรม 1 ค่ำ เดือน 6 เหนือ พุทธาภิเษก เหรียญพระเจ้าศรีสองเมือง และเหรียญแม่นางแก้ว เริ่มเวลา 18 นาฬิกา ตลอดทั้งคืน พร้อมเบิกเนตรพระเจ้าศรีสองเมือง ควรเข้าทิพย์สองตำรา สองหม้อ สองจังหวัด วันเสาร์ที่ 19 มีนาคม 2565 แรม 2 ค่ำ เดือน 6 เหนือ เป็นวันประกอบพิธียกยอดฉัตรประดิษฐาน เหนือยอดเจดีย์ศรีสองเมือง เจดีย์ดอยตุงจำลอง เจดีย์ดอยสุเทพจำลอง เวลา 8 นาฬิกาถึงเวลา 14 นาฬิกา เปิดโอกาสให้ประชาชนบูชาผ้าแพร บูชาเหรียญพระเจ้าศรีสองเมือง เหรียญแม่นางแก้ว เวลา 14 นาฬิกา 39 นาที ประกอบพิธียกยอดฉัตรศรีสองเมือง เจดีย์ดอยตุงจำลอง เจดีย์ดอยสุเทพจำลอง พร้อมเจ้าภาพกล่าวถวายเจดีย์ศรีสองเมือง และสิ่งก่อสร้างไว้ในพระพุทธศาสนา เวลา 18 นาฬิกา 39 นาที พระสงฆ์เจริญพระพุทธมนต์ อบรมสมโภชเจดีย์และเสนาสนะ จนถึงเวลา 22 นาฬิกา ประกอบพิธีสวดเบิก วันอาทิตย์ที่ 20 มีนาคม 2565 แรม 3 ค่ำ เดือน 6 เหนือ งานแห่ครัวตานหัววัด จำนวน 250 วัด ในเขตอำเภอดอยสะเก็ด อำเภอเวียงป่าเป้า และใก้เคียง พร้อมขบวนแห่ผ้าห่มพระธาตุเจดีย์ศรีสองเมืองของสองจังหวัด เพื่อห่มเจดีย์ศรีสองเมือง ในงานมีการแสดงซอ เล่าขานตำนานดอยนางแก้ว ประวัติการสร้างม่อนพระเจ้าศรีสองเมือง และยกยอครูบาอาจารย์ในอดีตที่ร่วมคิดร่วมสร้างจวบจนถึงปัจจุบัน จากศิลปินล้านนามากมาย กิจกรรมการแสดงทางด้านวัฒนธรรมล้านนา สมโภชตลอดทั้งวัน ในโอกาสนี้นั้นจึงขอเชิญชวนพ่อแม่พี่น้องพุทธศาสนิกชนทุกท่านได้ร่วมพิธีดังกล่าว เพื่อเป็นการบันทึกไว้เป็นครั้งประวัติศาสตร์ เป็นตำนานสืบสานเจตนาครูบาอาจารย์สืบไป ดอยผีปานน้ำงดงามสูงเด่น รอยธรรมเถระพระเณร ฝากเสียงผ่านสายลมลอย เชิญชวนศรัทธาร่วมบูรณาวัดป่าดงดอย ยอดภูนางแก้วยังคอย ทอแสงส่องฟ้าอำไพ คลื่นธรรมสีขาวพาเราแช่มชื่น เป็นผู้รู้ผู้ตื่น เบิกบานทั้งกายและใจ เผยแผ่คำสอนองค์ชินวร ขจรกว้างไกล ข่าวสารงานบุญที่ใด สื่อออนไลน์ไปถึงญาติโยม พระธาตุเจดีย์ศรีสองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยตุงคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสั่งสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะพระจัดรายการหลายคลื่นบางที ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์ศรีสองเมือง พระธาตุเจดีย์ศรีสองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยตุงคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสั่งสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะพระจัดรายการหลายคลื่นบางที ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์ อนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญพรศรัทธาญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลาย ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็ลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันจั๋นทร์ตี้ 14 เดือนมีนาคม พุทธศักราช 2565 วันนี้เป๋นวันเดือน 6 เหนือ ขึ้น 12 ค่ำ เดือน 6 เหนือขึ้น 12 ค่ำ พร่ำว่าเป๋นวันจั๋นทร์ 14 มีนาคม 2565 เวลาต๋อนนี้ 5 นาฬิกา 17 นาที ต้อนฮับทุกท่านเข้าสู่รายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะมาปบญาติโยม ต้านสาธุชนท่านตังหลายเป๋นประจ๋ำ เวลา 5 โมง ตี 5 จ๋นเถิงเวลา 6 โมงในวันจันทร์ จ๋นเถิงวันศุกร์ เว้นวันก๋าน เพราะวันก๋านนี่ต้านสาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์ อำเภอแม่เมาะ จังหวัดลำปาง ต้านจะจัดรายก๋านในวันก๋าน นอกจากนั้นไป วันปุ๊ด ผัด ศุกร์ อาตมาก็มาปะศรัทธาญาติโยมตังหลาย วันเสาร์นี่ก็ 6 โมง วันติ๊ดนี่ก็บ่มีเนาะ วันติ๊ดนี่เป๋นต้านพระครูวรธรรมนาถ ถ้าต้านติดธุระก็อาตมาก็แตนไป มาปะกั๋นแล้วบ่หื้อได้ขาดแคลนเสียเวลา วันนี้จะได้นำเสนอเรื่องราวของพระวิมลเถระ ขออภัย พระวิมลเถระ กุศลตี้บำเพ็ญไว้ ณ โพธิบัลลังก์ เรื่องของพระวิมลเถระ เรื่องราวเป๋นอย่างใดก็ลองฟังกั๋นไปดังต่อไปนี้ ครั้งอดีตกาลสมัยพระสัมมาสัมพุทธเจ้าจื้อว่าพระพุทธเจ้ากัสสปะ มีอุบาสกคนนึ่ง ทำก๋านปรนนิบัติต้นโพธิ์ตี้พระพุทธเจ้านั่งตรัสรู้ โดยก๋านทำความสะอาดบริเวณสถานตี้ตี้พระองค์เคยประทับ อุบาสกคนนี้ก็ใจ๊น้ำผสมน้ำหอมราดบริเวณต้นโพธิ์ ทำจิตอธิษฐานว่าในอนาคตกาล ขอหื้อข้าพเจ้าจงเป๋นผู้มีร่างกายสะอาดปราศจากมลทิน แล้วก็ทำก๋านกุศลอื่นๆ คือความสะอาด หื้อกับภิกษุบริขารต่างๆ เรียบร้อย เมื่อเถิงสมัยพุทธเจ้าโคตมะ อุบาสกคนนี้ก็ปิ๊กมาเกิดในครอบครัวตี้มั่งคั่งอยู่ตี้กรุงราชคฤห์ กุศลตี้ทำด้วยความปรารถนาในครั้งนั้น ส่งผลหื้อขณะตี้อยู่ในครรภ์ตลอด แล้วก็คลอดออกจากครรภ์มาเนี่ย ร่างกายของอุบาสกคนนี้บ่มีก๋านเปอะเปื้อนมลทินในครรภ์เลย มีร่างกายสะอาดออกจากครรภ์มารดา ก็เหมือนกับหยาดน้ำบนใบบัว เหมือนกับผู้เป๋นโพธิสัตว์ตี้ประสูติ เนี่ย ในตี้สุดตี้เป๋นพระพุทธเจ้านั่นเอง หมู่ญาติตังหลายก็เลยจั่งตั้งจื้อทารกคนนี้ว่า วิมละ วิมละก็คือว่าผู้ปราศจากมลทิน ฮ้องง่ายๆ จื้อว่าวิมล ฉะนั้นใผตี้จื้อว่าคุณวิมล วิมลนี่แปลว่าผู้ตี้บ่มีมลทิน วิมละเจริญเติบโตเป๋นหนุ่ม เถิงพร้อมด้วยรูปสมบัติ โภคสมบัติ ครั้งตี้พระพุทธเจ้าพระองค์เสด็จเข้าสู่กรุงราชคฤห์ โดยพุทธานุภาพตี้ยิ่งใหญ่ อันพระราชาอำมาตย์ ตลอดจ๋นเถิงพสกนิกรจาวราชคฤห์ก็ทำก๋านสักการะยิ่งใหญ่ต้อนฮับ กุศลนั้นก็กระตุ้นเตือนหื้อนายวิมละ หรือว่านายวิมลเนี่ย ร่วมในก๋านต้อนฮับเสด็จพุทธเจ้าตวย นายวิมละหันพุทธานุภาพก็มีศรัทธาแฮงกล้า ขออนุญาตป้อแม่ออกบวช บวชแล้วก็เฮียนกรรมฐาน แล้วก็ไปบำเพ็ญสมณธรรมอยู่ในถ้ำแห่งนึ่งในแคว้นโกศล ศรัทธาญาติโยม ในฤดูฮ้อนวันนึ่ง เกิดมหาเมฆตั้งขึ้นปกคลุมทั่วท้องฟ้า ครอบคลุมทวีปทั้งสี่ แล้วฝนห่าใหญ่ก็ตกลงมา ศรัทธาญาติโยม ฝนนี่ก็จ้วยหื้อความฮ้อนในฤดูฮ้อนนี่ระงับไป อากาศก็เย็นสบาย เป๋นปัจจัยจ้วยหื้อพระวิมละเกิดความสัปปายะ ตั้งใจ๋มั่น เจริญวิปัสสนาก้าวหน้า จ๋นบรรลุเป๋นอรหันต์รูปนึ่งในพุทธศาสนา เมื่อปฏิบัติสมณธรรมแล้ว ท่านก็เปล่งอุทานว่า แผ่นดินชุ่มฉ่ำด้วยน้ำฝน สายลมปั๊ด สายฟ้าแลบ มีรัศมีปรากฏอยู่ทั่วท้องฟ้า แต่ความตรึกในเรื่องต่างๆ สงบไปแล้ว จิตใจ๋ของเฮาตั้งมั่นเป๋นอย่างดีด้วยโลกุตตรสมาธิ เรื่องนี้ก็จบลงไป เรื่องนี้ได้คติสำคัญว่า บ่มีผู้ใดฮู้วันเวลา และทุกขณะบรรลุธรรมได้ล่วงหน้า ได้แต่ทำเหตุแห่งภาวนา เหตุปัจจัยพร้อมขณะใดก็บรรลุขณะนั้น ญาติโยมตังหลาย เรื่องต่อมา เป๋นเรื่องเกี่ยวกับหลักปฏิบัติต่อตระกูลตี้เจริญด้วยศรัทธา แต่มีโภคะน้อย จื้อตระกูลนี้ว่า ตระกูลเสขสมมุติ สามีภรรยาจาวกรุงสาวัตถีกู้นึ่ง เป๋นอุบาสกอุบาสิกาตี้มีฐานะยากจ๋น แต่ว่าได้เข้าเถิงธรรมของพุทธเจ้า ได้เป๋นโสดาบันตึงสองสามีภรรยาตึงกู้นี้ แล้วก็มีศรัทธามั่นคงในพระรัตนตรัย มีคุณลักษณะบ่หวงแหนทรัพย์ แม้มีทรัพย์นักก็บ่ร่อยหรอ ภิกษุตังหลายฮู้ว่าบ้านหลังนี้มีศรัทธา ภิกษุตังหลายก็จะมาบิณฑบาตบ้านหลังนี้ สองสามีภรรยาก็ถวายอาหารบิณฑบาตมื้อเจ๊าของตั๋วเองจ๋นหมด ทำหื้อต้องอดอาหารอยู่เป๋นประจ๋ำ หมู่เปื้อนบ้านญาติปี้น้องฮู้เรื่องเข้า ว่าเขาบ่มีอาหารได้กิ๋นอยู่หลายครั้ง ก็เลยตำหนิภิกษุตังหลายว่า เหตุจาใดหมู่สมณะเจื๊อสายสักยบุตร หมายเถิงว่าสมณะผู้เป๋นสาวกของพระพุทธเจ้านี่ จึงบ่ฮับอาหารแต่พอสมควร สนใจ๋เรื่องก๋านดำรงชีพของผู้อื่นพ่องกา บ่ใจ้มาเอาอาหารของเขาจ๋นหมดจ๋นเสี้ยง ทำหื้อเขาต้องอดอาหาร ภิกษุตังหลายได้ยินอย่างอั้น ก๋านได้เพ่งโต้ษติเตียนอย่างอั้น ก็กราบทูลหื้อพุทธเจ้าทรงทราบ พุทธองค์ปรารภเรื่องนี้ แสดงธรรมเรื่องความเลี้ยงง่าย ความมักน้อย ความสันโดษ เป๋นต้น แล้วพระองค์ก็ตรัสเถิงลักษณะตระกูลตี้ภิกษุตังหลายควรสมมุติหื้อเป๋นครอบครัวหรือว่าเป๋นบ้านนะ คือว่าสงฆ์เนี่ยเปิ้นประชุมตกลงกั๋นแต่งตั้งหื้อบ้านนั้นเป๋นเสกขะ หรือว่าเสขะ คือมีศรัทธานัก แต่มีทรัพย์น้อย ซึ่งภิกษุจะฮับอาหารได้อย่างมีเงื่อนไข ศรัทธาญาติโยม ก็ได้ข้อตกลงกั๋นว่าภิกษุตังหลาย ตระกูลใดเจริญด้วยศรัทธา แต่หย่อนด้วยทรัพย์ องค์พระสัมมาสัมพุทธเจ้าอนุญาตหื้อสมมุติตระกูลนั้นว่าเป๋นตระกูลเสขะ คือสมมุติตระกูลนั้นว่าเป๋นตระกูลญาติ ตระกูลครอบครัว สงฆ์ประชุมกั๋นแล้ว ก็หื้อภิกษุผู้ฉลาด ผู้มีความสามารถสวดประกาศหื้อสงฆ์ตังหลายฮู้ว่า ท่านตังหลาย ขอสงฆ์จงฟังคำข้าพเจ้า ตระกูลนี้ก็ระบุไปเลย นามสกุลอะหยัง ครอบครัวอะหยัง จื้ออะหยังเนี่ย เจริญด้วยศรัทธา แต่หย่อนด้วยโภคสมบัติ ถ้าความพร้อมเพรียงของสงฆ์เถิงตี้แล้ว สงฆ์เนี่ยพึงสมมุติว่าเป๋นเสขะ หื้อสมมุติเป๋นเสขะแก่ตระกูลนี้ เป๋นญัตติอย่างนี้ ขอสงฆ์จงฟังคำข้าพเจ้า ตระกูลนี้มีความเจริญศรัทธา แต่หย่อนด้วยโภคสมบัติ สงฆ์หื้อสมมุติว่าเป๋นเสขะ ตระกูลนี้มีจื้อนี้ ก๋านหื้อสมมุติว่าเป๋นเสขะแก่ตระกูลมีจื้อนี้ ชอบแก่ท่านผู้ใด ท่านผู้นั้นพึงนิ่ง บ่ชอบแก่ท่านผู้ใด ท่านผู้นั้นพึงพูดขึ้นมา ก๋านหื้อสมมุติว่าเป๋นเสขะ สงฆ์หื้อแล้วแก่ตระกูลมีจื้อนี้ชอบแก่สงฆ์ เหตุนั้นจึงนิ่ง ข้าพเจ้าฮู้ความนี้ด้วยอาก๋านอย่างนี้ จากนั้น พระองค์ก็ทรงบัญญัติสิกขาบท ปรากฏในปฏิเทสนิยะว่า ภิกษุใดฮับของเกี้ยวก็ดี ของฉันก็ดี ในสกุลตี้สงฆ์สมมุติว่าเป๋นเสขะ เช่นนั้นโตยมือ ทำด้วยมือของตัวเอง เกี้ยวก็ดี ฉันก็ดี ภิกษุนั้นพึงแสดงคืนปลงอาบัติ นี่ ญาติโยมตังหลาย ต่อมาหมู่จาวบ้านได้จัดงานแล้วก็นิมนต์หื้อภิกษุตังหลายไปฉัน ภิกษุตังหลายถามว่า สองสามีภรรยานั้นน่ะร่วมงานอยู่ตวยก่อ หมู่จาวบ้านก็ตอบว่า ตึงสองสามีก็จะร่วมงานบุญนี้ตวย ภิกษุตังหลายก็เลยบ่ฮับนิมนต์ตี้จะไปฉันในงาน โดยบอกแก่หมู่คนตังหลายว่า พระพุทธเจ้าพระองค์ทรงห้ามภัตตาหารจากตระกูลตี้ได้ฮับสมมุติว่าเป๋นเสขะแล้ว คนตังหลายก็เลยอู้กั๋นว่า หมู่เฮาจะมีชีวิตอยู่ไปทำไม ในเมื่อพระผู้เป๋นเจ้าตังหลายบ่ฮับนิมนต์ในก๋านฉันของหมู่เฮา พระพุทธเจ้าพระองค์ทรงทราบแล้ว พระองค์ก็ตรัสผ่อนปรนหื้อภิกษุตังหลายฮับฉันอาหารนั้นได้ ถ้าเขานิมนต์ไว้ล่วงหน้า แล้วก็ทรงหื้อภิกษุผู้อาพาธสามารถฮับแล้วก็ฉันในตระกูลนั้นได้ โดยมีพระอนุบัญญัติขึ้นมาว่า ภิกษุใดบ่ได้ฮับนิมนต์ไว้ก่อน ว่าวันนี้หรือพรุ่งนี้ ท่านพึงมาฉัน บ่ใจ้ผู้อาพาธฮับของเกี้ยวก็ดี ของฉันก็ดี ในตระกูลตังหลายตี้สงฆ์สมมุติว่าเป๋นเสขะอย่างนั้น โดยมือของตนเองแล้วเกี้ยวก็ดี ฉันก็ดี ภิกษุนั้นพึงแสดงคืนว่า แน่ท่าน ผมต้องทำตี้น่าติ บ่เป๋นตี้สบาย ควรจะแสดงคืน ผมขอคืนธรรมนั้น อันนี้คือพระองค์มีพุทธประสงค์ในพระวินัยข้อนี้ก็คือว่า หื้อภิกษุตังหลายเข้าใจ๋ธรรมดาของคนในบ้านหลังนั้นว่า เขามีศรัทธาแฮงกล้า เขามั่นคง แต่ว่ามีความเป๋นอยู่อย่างอัตคัด ถ้าเขามีไทยธรรม เขาก็จะนิมนต์เอง นี่ เรื่องนี้ก็จบลง ได้คติสอนใจ๋ว่า คนตี้เจริญด้วยศรัทธา มีลักษณะเลื่อมใสเคารพ ควรได้ฮับก๋านปกป้องจากท่านผู้ฮู้ นี่ ศรัทธาญาติโยมท่านตังหลาย แถมเรื่องนี้ค่อนข้างจะยาว ศรัทธาญาติโยม พอเวลาแล้วก็ค้างแถมเกิ่งชั่วโมงก็สีท่าจะบ่ตัน เอาไว้โอกาสหน้าเนาะ ญาติโยม ก็ประชาสัมพันธ์หน่อย วันตี้ 22 23 มีนาคมนี้ ขอเจิญจวนฮ่วมงานยกยอดฉัตรเจดีย์ แล้วก็ทำบุญอายุวัฒนมงคลครบ 70 ปี๋ หลวงพ่อพระครูสุจิตตานุรักษ์ ด็อกเตอร์ หลวงพ่อเจ้าคณะอำเภอฝาง เจ้าอาวาสวัดพระบาทอุดมน้ำบ่อซาวา ในวันตี้ 22-23 มีนาคมนี้เนาะ ตี้วัดพระบาทอุดม ก็อาตมาเขาก็จะไปวันตี้ 22 ก๋ำหนดก๋านวันตี้ 22 นี่ ญาติโยมพร้อมกั๋น 9 โมงก็ทำพิธี มีก๋านแสดงธรรมปื๊นเมืองนึ่งกั๋น เวลา 10 โมงพระสงฆ์ 40 รูป ทำบุญทักษิณานุปทาน ต๋อนบ่ายเปิ้นก็จะมี อาตมาเขาก็คงจะไปบ่ายปู๊นนะ บ่ายโมงเถิง 2 โมงปู๊นนะ นะ อันนี้ทักษิณานุปทานรอบบ่าย 30 รูป เมื่อคืน 2 ทุ่มเถิง 4 ทุ่มก็เจิญจวนเนาะ ญาติโยมไปปบปะกั๋น ได้หันหน้าหันต๋า หื้อก๋ำลังใจ๋กั๋น ออกตางวิทยุ หื้อก๋ำลังใจ๋กั๋นด้านโทร แต่ว่าจะไปหันหน้าหันต๋ากั๋นก็ โอ้ ยาก บ่ใค่ได้ปะได้หันกั๋น ก็วันตี้ 22 เมื่อคืน อาตมาเขาไปนอนปู๊น ก็เดี๋ยวก็จะลองถามผ่อก่อน ไปได้ขี้ต๋นเนาะ แต่ตี้แน่นอนก็อาตมาภาพท่านพระครูสุเมธ เณรลักษณ์ ตุ๊ลุงยอง อันนี้ไปแน่นอน สี่ต๋นนี่นะ ไปนอนแน่นอน แล้วก็ได้ร่วมฟังธรรม ธรรมสากัจฉาเนาะ ตี้วัดพระบาทอุดม มีก๋านแจกของรางวัลวิทยุ แล้วก็ของยังชีพหื้อกับผู้ฟังตี้ไปร่วมตวย อาตมาก็จะเกียมวิทยุไปสักห้าเครื่อง 10 เครื่องเนาะ ญาติโยมเนาะ เอาไปเป๋นน้ำใจ๋ ได้จวนกั๋น เดี๋ยวนี้จวนกั๋นละ เถิงท่านพระครูสุเมธ หลายๆ ต๋น ตุ๊ลุงยองก็จะไปเกียมครัวเกียมของหยัง อะหยังดีเอาไปก็จะเอาไปเนาะ เอาไปแจกเป๋นน้ำใจ๋ ส่วนวันตี้ 23 นั้นก็เป๋นงานสืบจะต๋า พระสงฆ์มหาเถระ เปิ้นจะเจริญพุทธมนต์สืบจะต๋าจ๋ำนวน 71 รูป แล้วก็ประกอบพิธียกยอดฉัตรเวลา 10 โมง 39 นาที เวลาเมื่อตอนนั้นก็ตั้งแต่เลยเพลไปนี่ก็จะมีซอตวย แล้วก็มีนักร้องจื้อดัง คุณเสรี รุ่งสว่าง พร้อมทีมงานจะมามุทิตาจิตหลวงพ่อ ร้องเพลงขับกล่อมในงานตวยอี้เนาะ ก็เจิญจวนเน่อ ญาติโยม 23 มีนา อันนี้ก็หลังจากงานม่อนพระศรีสองเมืองแล้ว ส่วนงานม่อนพระศรีสองเมืองนี่ก็ตะวานี่ก็ศรัทธาตังหลายก็ปากั๋นไปตานตุง พ่องก็จะไปตานตุงวันตี้ 18 19 ปู๊นเอา ส่วนของแม่จงดีเขานี่เปิ้นก็ทำบันได ทำฮาวบันได แม่จงดีก็เป๋นธุระโอนมาเรียบร้อยหมดแล้วเน่อ ผู้ตี้ฝากแม่จงดีก็อนุโมทนา ตั้งอกตั้งใจ๋ ตังฝางแม่อายชัยปราการ เหรียญนี่จะเอาไปหื้อในวันตี้ 22 ใผตี้ฮับ ใผตี้จองผ่านแม่จงดีก็หื้อไปฮับกับแม่จงดี แจกกั๋นเป๋นตั๋วแทนหัวหน้าสายบุญเนาะ ญาติโยมตังหลาย ถ้าว่าใผว่า โอ้ บ่ได้จอง จะได้ตวยเปิ้นก็หื้อไปร่วมบุญปู๋จาตี้ในงานหั้นเลย วันตี้ 22 นะ ญาติโยมเน่อ วันตี้ 22 แต่ต้องเป๋นเมื่อตอนก่อนนะ ถ้าว่าเมื่องายนี่คงบ่ตันอะ อาตมาเขาไปบ่ตันอะ เดินทางก็ 4 ชั่วโมง ถ้าออก 7 โมงก็อาจจะไปฉันเพลก๋างตางกา ไปเถิงปู๊นก็บ่ายแล้ว ฉะนั้นวันงานก็จะไปถามเตื้อเน่อ ภาคเมื่องายนั้นบ่ต้องถามเตื้อ แต่เมื่อตอนนี้ได้แน่นอน จ๋นเถิงฮอดเมื่อคืนปู๊นอะนะ ก็จะมีพระเจ้าหน้าตี้ไปอยู่หั้นเป๋นประจ๋ำอยู่หั้น เรื่องเหรียญ ใผ พระศรีสองเมือง กับเหรียญแม่นางแก้ว ส่วนญาติโยมหมู่เฮาตังหลายตี้จองไว้แล้วก็ไปฮับหลังวันตี้ 19 คือตั้งแต่ถ้าจะไปร่วมงานพุทธาภิเษกก็คือจบพิธีแล้ว แต่ว่ามันเป๋นเมื่อคืน วันตี้ 18 ถ้าจะไปฮ่วมวันตี้ 18 ก็ได้ จบพิธีแล้วก็เอาไปเลย แต่ญาติโยมจะอยู่ได้เมินก่อนี่กะ ประมาณ 4 ทุ่ม วันตี้ 18 นะ ตางตี้ดีก็หื้อไปเมื่อเจ๊าวันตี้ 19 เผิกข้าวตอน ตั้งแต่ 8 โมงเป๋นต้นไปจ๋นเถิงเวลาเตี้ยง เตี้ยงนี้ก็จะหยุดทุกอย่างอะ แต่ก็ร่วมบุญกั๋นเงียบๆ แต่ว่าหยุดกิจกรรมทุกอย่าง ฉะนั้นญาติโยมจะร่วมบุญก็ตั้งแต่เวลา 8 โมงเถิงเตี้ยง ถ้าฉันเพลแล้วก็บ่มีก๋านประชาสัมพันธ์เรื่องก๋านฮอมกั๋นหยังละ ตั้งแต่เตี้ยงเป๋นต้นไป ก็จะเข้าสู่พิธีก๋านต๋ามลำดับไปเนาะ ญาติโยมตังหลายเน่อ ก็เจิญเน่อ ญาติโยมวันตี้ 19 ร่วมบุญกั๋นตี้ม่อนพระศรีสองเมือง วันตี้ 18 พุทธาภิเษกเนาะ วันตี้ 17 ก็ตกแต่งดา หมายความว่าเฮาแล้ววัดเฮาแล้วน่ะ เฮาก็เมื่อเจ๊าเฮาก็ไปวัดเฮาเหีย ใส่บาตรใส่หยัง กิ๋นข้าวตอนแล้วเฮาก็ไปม่อนพระศรีสองเมืองนะ คนตี้จะไปนอนก็ไปนอนจ้วยกั๋นเกียมงานสถานตี้เนาะ 18 นี่พุทธาภิเษกเมื่อคืน กวนข้าวติ๊บ กวนข้าวมัทุปายาส แล้วก็วันตี้ 19 เมื่อเจ๊า ก็ร่วมบุญกั๋นตลอดนะ แล้วต๋อนบ่ายเวลาเตี้ยงเป๋นต้นไปก็จะเข้าสู่พิธีก๋าน เวลาบ่าย 2 ก็ยกยอดฉัตร ยกยอดฉัตรเวลา 14 นาฬิกา 39 นาทีนะ วันตี้ 19 ตกเมื่อคืนนั้นก็เปิ้นก็จะมีพิธีอบรมสมโภช เปิ้นจะมีพิธีเจริญพุทธมนต์รอบเจดีย์ วันตี้ 19 นั้นแถมคืน แล้วก็วันตี้ 20 นั้นก็ปอยหลวงหัววัด 250 วัด หัววัดก็จะเข้าไป แล้ววันตี้ 20 นั้นก็จะมีซอแหมวันค่ำ ญาติโยมบ่ได้ไปก็ฟังถ่ายทอดออกอากาศ ฟังถ่ายทอดออกตางสถานีหั้นเน่อ ศรัทธาญาติโยมต้านตังหลายไปร่วมกั๋น ร่วมอนุโมทนาบุญ โดยเจ้าภาพ ได้ร่วมกั๋นสร้าง ร่วมกั๋นแป๋งทุกคน ขนหินขนทราย ติ้วปูนขนดินกี่ ฮอมตั้งแต่หินแต่ทราย ฮอมแฮงงาน ไปกวาดไปเผี้ยว ไปตกแต่งดา ไปเลี้ยงโฮงตาน ไปเลี้ยงเพล ตานเก้าอี้ ตานโต๊ะ โอ้ ทำกั๋นเหียหมด เกือบครบทุกอย่างละ บ่าเดี่ยวนี้จะสุดท้ายละ จ๋นฮอดตานตุงแล้วตะวา กั๋นนี้ก็ตั้งใจ๋ต้อมใจ๋ดีๆ นะ จะได้ร่วมบุญร่วมกุศลกั๋นนะ อาตมาก็ตั้งใจ๋เหมือนกั๋นว่าจะไปนอน ตะวา ไปได้หาเผิกข้าวตอน ปิ๊กมาลุยงานบ่แล้ว แล้วปอค่ำ มาค่ำก็ไปแหมงาน ปิ๊กมาปอเดิ็ก ปิ๊กมาปอเดิ็กก็เพลีย เพลียก็พักผ่อนเหีย วันนี้ก็จะลุยงานต่อ จะเฮ่งหื้อแล้ว 2 วันนี่นะ 14 15 ก็น่าจะแล้ว 16 ก็ถ้าแล้วตัน ก็จะไป 16 อี้เนาะ ส่วนญาติโยมตี้จะไปถวายภัตตาหารก็ไปได้ เพราะว่าพระคุณเจ้าอยู่ตี้หั้นหนึ่งรูป ท่านสมชาติอยู่ตี้หั้น แล้วก็แหม 2 วันก็จะมีไปสมทบแหมหลายต๋นอยู่นะ อาตมาก็คงจะไปปู๊นอะ ถ้าบ่ 15 มาแลงก็อาจจะเป๋น 16 มาตอน อาจจะไป 16 มาตอนนั้นน่ะนะ ญาติโยมตังหลายเนาะ มาผ่อแล้วนี่ 2 วันเกิ่งน่าจะแล้ว เรื่องเอกสาร เรื่องข้อมูลอะหยัง 2 วันเกิ่งน่าจะแล้ว ถ้าว่างานตางนี้เฮาบ่แล้ว เฮาไปอยู่ตี้หั้นมันก็กังวลได้ พะวาพะวง เฮาอยู่ตี้วัดนี่เฮาก็สะดวกหน้อย อุปกรณ์อะหยังมันเอื้อ คอมพิวเตอร์ก้าหยังก้า ก็จะไปหั้นไปนี่มันก็ง่าย แต่ถ้าไปอยู่ปู๊น 3-4-5 วัน จะแก้ไขอันนั้น จะเปลี่ยนแปลงอันนี้ ได้ปิ๊กมาหาเหมาะอย่า นะ มันลำบาก แต่ญาติโยมต้านตังหลายเนาะ ก็ตั้งอกตั้งใจ๋กั๋น ญาติโยม ถ้าป๊นวันตี้ 20 ไปแล้วนี่ก็ โอ้ ข่าวงานม่อนพระศรีสองเมืองก็จะเงียบไปเหียกำก่อนเนาะ พักกั๋นเหียกำก่อนนี่นะ ญาติโยมตังหลายก็เป๋นงานอื่น งานอื่นๆ ก็จะมีอยู่ 22 23 ได้พักวัน 21 22 ก็ไปเมืองฝาง 23 อยู่เมืองฝาง 24 ปิ๊กมา 25 ก็เหมือนมีงานตี้แม่แจ่มปู๊นนะ เหล่าป่าตาดนะ 25 ก็ตอดผ้าป่าตี้วัดเหล่าป่าตาด แม่แจ่ม เนี่ย ก้าเดือนนี้เนี่ย ญาติโยมตังหลาย บางทีก็สะบักสะบอมเหมือนกั๋นนะเนาะ งานต่องาน งานต่องานนี่แต่ ญาติโยมต้านตังหลายเนาะ อ้าว ก็บ่เป๋นหยัง มีงานก็คือมีบุญ เฮามีบุญนะ เฮาเถิงได้อยู่ทำงาน ครั้งแถมเดือนเดียวก็ปี๋ใหม่เมืองแล้วนะ สังขารจะล่องแล้วนี่ แต่ญาติโยม แหมเดือนเดียวอะ เฮามากึ๊ดเถิงว่า แหมเมินอยู่ ครั้งแหมตึงเดือนก่อนนี่นะ โอ้ บ่ใจ้บ่ฮ้ายบ่ดี เผลอแป๊บเดียว ผ่านไป 1 เดือน เอา ก็มีป้อบุญตันแม่แสงล่า ป่าไร่เนาะ บ้านสามยอด ฝากร่วมบุญกับกั๋นเตสน์ตุ๊ลุงยองมา 100 บาท แม่ตู้หลวงปางอ้าย เจดีย์สามยอด ตานไว้ไปหน้า แต่ใดบ่ได้เขียน แม่แสงจันทร์ ธรรมขันธ์ 100 บาท บ้านสามยอด ศรีจุมตวยเนาะ ฝากป้อบุญตันแม่แสงล่ามา ได้ฮับเรียบร้อย ครอบครัวป้อณัฐวุฒิ แม่ต๋อมคำ ชมพูศรี 100 บาท ป้อเย็น แม่ดี กองตองกาย บ้านเรือนป่าซาง 100 บาท ครอบครัวป้อป๋า แม่รัตนา เอกเรื่อง ร่วมทำบุญขั้นได 200 บาท ครอบครัวป้อพุทธ แม่แก้ว ป่าไร่ บ้านศรีจุม ทำบุญพระศรีสองเมือง 100 ป้อบุญตัน แม่แสงล่า ป่าไร่ ตานไว้ไปหน้า 200 บาท อันนี้ทำบุญฮาวขั้นได ลวดตานตุงตวย ป้อบุญตัน แม่แสงล่า ป่าไร่เนาะ ก้าน้ำก้าไฟแถม 100 บาท อันนี้แม่อำภาพันธ์ ชัยเมืองยอง บ้านเรือน ก้าน้ำก้าไฟ 100 บาท ฮาวบันไดพระศรีสองเมือง 100 บาท แล้วก็ร่วมทำบุญปอยหลวงพระศรีสองเมือง 100 ป้อบุญชู แม่อนง มูลตา บ้านสามยอด บ้านเรือน ตานไว้ไปหน้า 100 บาท ฮาวขั้นได 100 ก้าน้ำก้าไฟ 100 แม่แว่นแก้ว กุณากอง บ้านเจดีย์สามยอด ตานไว้ไปหน้า 50 บาท ทำบุญพระศรีสองเมืองปอยหลวง 100 ตานสร้างฮาวขั้นได 100 บาท ขั้นไดนี่ก็แล้วหมดแล้วเนาะ ศรัทธาญาติโยม ใผตี้ไปตะวาก็ถ้าจะได้หันน่ะเนาะ แล้วก็แม่จันสม สุวรรณวงศ์ บ้านตุ้งโป่ง บ้านโฮ่ง 100 บาท ป้อสะอิ้ง แม่สาคร พลกลาง บ้านหลายแก้ว 100 บาท แม่จันเรือนใส แม่เดือนเพ็ญ ทิมวัง ร่วมทำบุญก้าอินเทอร์เน็ตประจ๋ำเดือน 1,000 บาท แม่อำมาลา วงแหวน อินเทอร์เน็ตประจ๋ำเดือน 1,000 บาท นางพัฒนันท์ วิจิตรไพศาล ร่วมทำบุญอินเทอร์เน็ตประจ๋ำเดือน 1,000 บาท แล้วก็แม่กันดา ศรีเนตร ร่วมทำบุญอินเทอร์เน็ตประจ๋ำเดือนแถม 1,000 บาท อ้าว อนุโมทนา นางจันทร ปันดอน 195 หมู่ 7 บ้านน้ำดิบ ทำบุญแป๋งขั้นไดขึ้นดอยนางแก้ว แต่แดมได้เขียนสักกำ มาเป๋นหยังเนาะ แม่จิตรา นางสาวปนามพร อินเผา บ้านดงป่าหวาย สร้างขั้นได 100 บาท อนุโมทนาสาธุ อันนี้ใส่ถุงมาอย่างดีลูกเนี่ย ใส่ถุงเหมือนเปิ้นกั๋นโควิดเนาะ เดี๋ยวก่อนเนาะ มีนี่อ่านหื้อเปิ้นก่อนนะ แม่สมนา แม่สมนา คำตุ้ย ร่วมทำบุญตานไว้ไปหน้าม่อนศรีสองเมืองดอยนางแก้ว 100 บาท นางบัวชุม น้องเจ น้องเจน ก๋องคำมูล บ้านเหล่าเป้า ร่วมทำบุญสร้างคันได ม่อนพระศรีสองเมือง 100 บาท อ้าว เรียบร้อยราบรื่นลุล่วงไป อันนี้แหมน้อยเนาะ ตกค้างนี่นะ นายใจ๋ นางบุญเรือง ชัยอาม นางศรีออน ชัยอาม นายศศลักษณ์ ปิยะลังกา นายศศนันท์ ปิยะลังกา นายสุทิน นางนายนา ชัยอาม นายธนพล ชัยอาม 500 บาท แม่ไซคำ ธรกา สร้างบันได 200 บาท แม่แสงจันทร์ ธรรมใจ บ้านแม่โป่ง 50 บาท นางศรีวรรณ นายประพันธ์ นายอนุรักษ์ เด็กชายวราวุธ เด็กหญิงทิคำพร ทาอิน นางสาวเปียทิพย์ จินาแดง 250 บาท แม่วิบูลย์ สิริมนเตียน บ้านหนองห้าง ตำบลหัวโง้ม อำเภอพาน ปุ้นเนาะ 100 บาท ป้อหนานสาย แม่นางอ่อน ธุระแสง บ้านแม่โป่ง ดอยสะเก็ด 100 บาท ตันไว้ไปหน้า แม่จันเที่ยง ไทยสมุทร แม่โป่ง 100 บาท แม่จันฉาย กวงคำ 100 บาท ตันไว้ไปหน้า อยู่แม่ย้อยสันทราย นางสาวพันนี นางสาวพันนี ตันไว้ไปหน้า แม่ย้อย นามสกุลอย่างนี้ ดวงคำ 100 บาท แม่สมสุข สุขแก้ว บ้านแม่โป่ง 100 บาท แม่จมพา ผาคำ อันนี้บ้านเนี่ยยังบ่ได้เขียนเน่อนี่นะ ร่วมทำบุญ 100 บาท นายวรชร โพธิสารปี 100 บาท แม่ไล ผาบเตจะ 100 บาท อันนี้สันทราย แม่สุพิน ใจเปง บ้านเกาะ 100 บาท นายสุรศักดิ์ นางจันสม นางสาวอรวรรณ วรรณชีวัน 190 บาท ครอบครัวแม่ขันคำ แก้วศรี อำเภอพาน 100 บาท นายปัน นางจัน อโนมา 92 หมู่ 7 บ้านแม่คูหา ตำบลบ้านสหกรณ์ อำเภอแม่ออน เจียงใหม่ สร้างคันได 1,000 บาท แม่อุ๊ยนา ขันพล ร่วมทำบุญมาแถม 200 บาท เอ้า จบครบถ้วนกระบวนความนะ ตกค้างอย่างใดก็ขออภัยเนอะ บางทีตัดวันอ่าน ญาติโยมบ่ได้ฟัง วันนี้ตั้งใจ๋ฟังก็บ่ได้อ่าน หื้อมันบ่ตัดกั๋นสักกำเนาะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ ได้ตานได้ทำบุญไปแล้ว ได้อนุโมทนาไปแล้ว ก็ขอเจริญปอน ตั้งวันนี้ไปก็ทยอยไปได้ ถ้าเฮาบ่ได้สะดวกไปวันยกฉัตร ยกฉัตรวันตี้ 19 ถ้าเฮาบ่สะดวก เฮาก็ทยอยไป ตั้งแต่วันนี้วันพูกวันฮือ แต่ว่าไปจะไปถามเอาเหรียญเตื้อนะ เหรียญบ่มีเตื้อนะ มีก้าเหรียญ 5 เหรียญ 10 นะ เหรียญบาทนี่มี แต่เหรียญพระศรีสองเมืองนี่บ่มีเตื้อ เปิ้นจะพุทธาภิเษกวันตี้ 18 เมื่อคืน ฮับได้ตั้งแต่วันตี้ 19 เป๋นต้นไป แต่ว่านี่สลัมหลายๆ อยู่สันป่าตอง อยู่แม่วาง สดไปแถวดอนนางแก้วปู้น โอ้ มาเยียะใหญ่ จะมาฮับเหรียญนะวะ โอ้ ไปได้ยินตี้ไหนอะ แม่อุ๊ยใจ๊มา เออ แสดงว่าแม่อุ๊ยฟังวิทยุผิดไป ฟังจ๋ำผิดไปนี่แม่อุ๊ย เน่อ ญาติโยมเขาฟังอยู่ คนเฒ่าคนแก่ก็ เปิ้นหื้อฮับตั้งแต่วันตี้ 19 เป๋นต้นไป โอ้ เฮาบ่ได้เขียนใบจอง เฮาบ่ได้จองกับเปิ้น เฮาเยียะจะใดนี่ต้าน ก็ไปปู๋จาเอาหน้างานคนเดียวเน่อ นะ ไปปู๋จาเอาตี้หน้างานปู๊นนะ ญาติโยมต้านตังหลาย อนุโมทนาบุญตวย ในกุศลเจตนาไปปู๋จาหน้างานปู๊นเอา นะ บ่ได้จองบ่ได้หยังก็จะไปว่า โอ้ เฮาบ่ได้จองโดยเปิ้น บ่ได้เหียก้า หรือบางอันก็จะไปว่าบ่ดี บ่ดีว่าเปิ้นหื้อไปฮับก้าวันตี้ 19 วันเดียว อี้บ่ใจ้นะ บ่ใจ้ว่าหื้อไปฮับก้าวันนั้นวันเดียว บ่ใจ้ ตั้งแต่ 19 เป๋นต้นไป ก็คือว่าเดือนหน้าก็ได้ ก็รอว่าเปิ้นจะจัดงานอะหยังแถมนะ หรือว่าบ่ตัน ถ้าอยู่ใก้อยู่ฮิม ป่าตางเจริญ อยู่จอมตองแม่วาง อยู่ป่าซางเวียงหนองล่อง จะมาเอาตี้ป่าตางเจริญนี่ก็ได้ จะเก็บไว้หื้อนะ รับรองนะ ญาติโยมตังหลาย ส่วนตี้จะหื้อส่งไปไปรษณีย์นี่ก็หลังวันตี้ 20 ไปแล้วก่อนเน่อ บ่ใจ้ว่าแล้ววันตี้ 19 แล้วจะส่งไปจะได้เลย บ่ใจ้เตื้อ 19 20 รอเปิ้นงานหยังแล้วโล่งดีๆ ก็กำนั้นก็เรียงรายรายจื้อ จะได้ส่งไปตี้ไหนตี้ไหนพ่องอี้นะ จื้ออะหยังพ่อง ตี้อยู่อะหยัง นามสกุลอะหยัง กำนั้นก็จะได้ทบทวนกั๋นแถมกำ อันนี้ก็จะได้ย้ำบอก ส่งไปหื้อเถิงบ้าน อันนี้ไปรษณีย์ ท่านตี้โอนมาแล้วก็จะได้ส่งไปหื้อเนาะ ก็ใผตี้สั่งกับอาตมา ขอหื้ออาตมาเป๋นธุระหื้อ ปะวันตี้ 19 ก็ถามกับเจ้าตั๋ว แต่ต้องถามเมื่องายนะ ไปถามต๋อนบ่ายนี่มันกวนพิธีเปิ้น มาตอนนี่บ่ได้ถามนะ ถ้าจะถามก็ถามพิธีแล้วก่อน หรือบางอันก็เปิ้นจะมีจุด จุดตี้จะหื้อญาติโยมปู๋จา เจาะเมาะเข้าไปขึ้นคันไดก็มีซ้ายหั้นละ ฝั่งตางเจียงใหม่นะ เจาะเมาะไปหั้นเปิ้นก็จะมีจุดหั้นละ ผ่อป้ายผ่อหยังดีๆ เปิ้นจึงมีจุดหื้อเฮาได้บริจาคร่วมบุญนะ ญาติโยมจะอนุโมทนาบุญตวยกั๋นก็ขอเจริญปอน ต่อไปเฮาก็จะได้หล่อฮูปเหมือน ฮูปเหมือนของท่านเจ้าคุณทั้งสอง เจ้าคุณพระสุนทรปริยัติวิกรม หล่อฮูปเหมือน แล้วก็หล่อฮูปเหมือนพระเดชพระคุณพระเทพวิสุทธิคุณ ก็เอาตั้งไว้บนหั้นสองข้าง ก็นั้นก็สมบูรณ์ละเนาะ ญาติโยมท่านทั้งหลาย ก็คาดหวังใจ๋ว่าคงต้องทำแน่นอนนะ แล้วก็ด้วยเจตนา อยากจะหื้อเอาไปวันตี้เฮาเข้าวัสสา วันเข้าวัสสา วันตี้เฮาจัดประเพณีขึ้นดอยนางแก้ว เข้าวัสสาแฮมค่ำ เดือน 10 แฮมค่ำนะ ก็หื้อเป๋นวันเจริญพุทธมนต์สมโภชอี้นะเนาะ โอ้ ก็สมบูรณ์ละกำนั้น นิมนต์เปิ้นเอามาเข้าวัสสาหั้นอี้นะเนาะ ญาติโยมเนาะ เอาละ พอเวลาแล้วอาตมาก็คงจะต้องได้ลาศรัทธาก่อนเนาะ รายก๋านต่อไปเปิ้นมารอท่าท่านพระครูสังวรศิลาภิรักษ์วัดสายมูล ปะกับอาตมาแถมใหม่ โชคดีมีชัย อายุ วัณโณ สุขัง พลัง